니들끼리 갔다와라 슬기야! 슬기! 니들끼리 갔다와! 잘생겼다 우리 강산이 슬기 야 강산이 너 안와? 이 새끼 그거 뛰고 힘들어서 안와? 너 가면 너 죽었어 이리와 아 누나 왜 올라가다 내려갔다 그래 다리 아파 죽겠구만 넌 잠말매고 따라와 이 새끼야 근데 어디갔지? 지금 못잡고 있어 아 이 사이코같은 놈들 엄청 웃겨요 아주 강산이 힘들어 강산아 가자 이제 힘들지 오리를 전력으로 또 쫓아갔으니 자 가보자 오리 못잡았어 우리가 미쳤네 그게 아주 낮게 아주 그냥 따라와봐 하고 그냥 이놈 오리들 아주 그냥 개들만 힘들게 시리 말도 더운데 희파람 소리가 무슨 새소리가 휘파람 소리가 우와 야야 그거 내가 부는 휘파람이 아니야 휙 이리와 야 저 새소리 정말 휘파람 개 홀리게 생겼다 저거 와 들려요? 그쵸? 가자 가자 야 내가 부는 휘파람 소리가 아니야 나는 우와 무슨 새소리가 저래 또가글루? 어휴 뭐 없어? 재밌는데 없지 아니지 여기 어우 물이 많다 물소리가 덥다 후 저 자식 저거 새가 우리 개를 유혹하네 애들이 그 소리 그 소리 듣고 가는 거 봐 깜짝 같은데 뭐 오 빨리와 이리와 아휴 시원한데서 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 자 시원한데서 응 알았어 시원한데서 아휴 딱 앉는 거 좀 봐 슬기 앉아야지 그렇지 자 강산이 자 슬기 좀 더 큰 거 넌 작은 거 야 너 잘 받아 먹어 제니 개인기 하나 해야지 이제 나이도 있는데 맨날 천방지축하면 되겠어 가 천방지축 제니 자 이제 차로 가자 제니 몇 시니 지금 야 열 시다 벌써 어휴 산에서 저 소리 들린다고 따라가면 안 된다 개 홀리는 새야 저거 어? 개 홀리는 소리 아니 무슨 저떤 새가 다 있지 나 처음 들어보네 저런 새 개새 저런 개새 너도 이제 다리 들고 살아 지금 아이고 이마 6개월인데 좀 있으면 이제 7개월 되겠다 많이 컸다 진짜 와 우리 강산이 슬기 너무 잘 어울린다 슬기야 그 여자 목태가 응 슬기야 단이 목태 너무 잘 어울린다니 내려가 어 거기 계곡에 물 먹고 와 슬기 너도 내려가 어 그래 제니가 제니가 딱 찼네 물을 응 경산아 넌 누나만 따라 댄게 그렇지 그렇지 좋았어 슬기야 내려가 일로와 일로와 동생들한테 가 누나한테 안 가나 안 간대 제니 올라와 자 진이 진이 개인기 한 번만 하자 자 좀 작게 잘라서 던진 테니까 아 발 대지 말아 자 슉 아이고 조금 연습하면 되겠다 그렇지 가자 아 아 저기 등산객 가저씨 하나 오네 이쪽으로 가 있을까 이쪽 가 있어야지 아이고 저 자식 저거 제니 등산객 보고 짓고 여기 네 땅이니 얘네들은 슬쩍 보고 아무 반응이 없네 다행히 강산아 다행이다 슬기도 그렇고 제니야 가 차에 타라 가자 이제 제니 차 타러 갔는데 아이고 문이 닫혀 있어 미안 그래서 아빠 차 문이 닫혀 있는데 이러고 자 가자 가자 알았다 알았다 기다려봐 제니 얼른 가 차에 타 차에 타 차에 타 자 강산이도 차 타는거 한번 보여줘 아침에 차 차 저 차 스스로 탔어요 얘가 제니 더워 제니 더워 지금 슬기 이리와 슬기는 안와서 태워야돼 자 제니 제니 차에 타 그렇지 자 강산이도 차에 타야지 강산이도 차에 타 강산이 차에 타 차에 타 차에 타 홀로 강산이 차에 타 강산이 차에 타 어서 어 여기 탈래 뒤에 자 그럼 아이고 이게 왜 잠겼냐 자 차에 타 어디에 타든지 타 강산이 타 일로 와 아이 제니 왜 왜 내려왔어 그렇지 강산이 봐 강산이 타 차에 타 슬기 한번 타고 싶어 아이 강산이 일로 타 차에 타 일로 와 강산이 차에 타 차에 타 차에 타봐 강산이 타 야 아침에 탔는데 강산이 일로 타 아 제니 내려왔다 아 가자 제니 차에 타 그렇지 자 봤지 강산이도 한 번 더 강산이 한번 한번 해보자 자 다 탔습니다 자 운동 끝나고 가는데 꼬라지들 좀 봐요 아우 들어오라 우리 슬기 아이고 저 죽으시네 힘들었지 슬기야 편해 편해 쟤는 자 가서 물 한 번씩 찌끄리자 물 한 번씩 찌끄려야 되겠어 아이고 피곤하십니다 계속 저 죽으십시오 슬기님 다 왔다 다 왔어 다 왔어 다 왔어 일찍 일어나셔야 되는데 슬기님 일어나셔야 돼요 다 왔어요 다 왔어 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 슬기님 슬기님 슬기 슬기 일어나 다 왔어 슬기야 다 왔어 다 왔어 다 왔어